예, 아침 일자봉에 아침 해가 솟아오를 점에 용두목에 나와봤습니다. 저기 이제 구름 아래 일자봉 산 자락에 지금 아침 해가 솟아오르네요. 요 앞에 요거 보이는 요 산이 용두산입니다. 용두산. 지금 한 2, 3일 전부터 비가 많이 내려가지고 지금 밀양강 쪽에서 흐르는 물이 엄청 많이 흘러내리고 있네요. 지금 저 건너다 보이는 저기가 이제 가곡동입니다. 가곡동이고, 지금요 앞에 요 다리가 용두교입니다. 용두교. 저 멀리 보이는 저 산입니다. 종남산입니다. 종남산. 며칠 전까지만 해도 엄청 더웠는데, 가을이 안 오나 했는데, 역시 그 계절은 또 이래 바뀌어가고 있네요. 지금 아침 햇살이 저기가 이제 요 산이 이제 일자봉이거든요. 일자봉 사거리에서 지금 아침 해가 솟아 올랐습니다. 용두산 아래 이제 요 밀양강 철교입니다. 밀양강 철교. 예, 아침 일찍 일자봉에서 아침 해가 솟아오르는 풍경, 그리고 2, 3일 전부터 많은 비가 내려가지고 밀양강에서 엄청 많은 물이 흘러내려가고 있습니다. 용두산 바로 아래 밀양철교 그 아래쪽으로 지금 물이 엄청 많이 흘러내려가는 아침 풍경을 제가 소개해 드렸습니다. 여러분, 오늘 하루도 힘찬 하루 되시고 건강하시기 바라겠습니다. 고맙습니다.